250이면 레드다이아가 25개지. 25개면 용책이 25개지. 그러면 우리 킬존들이 전부 다 용책 가가지고 3명은 공격지게 채웠겠지. 맞아 아니야? 이게 팀이야. 아 씨발 화장실 갔다 와야겠다. 실컷 탕 메론이 10명이었으면 250이지 250이면 에다가 25개지 25개면 영웅이 25개지 뒤집어 보면 이게 김은지 우습지 아웃피터는 원게 클리셰 내가 추구하는 본세트도 GG 끝나고서 난 뮤지컬 부피 이게 팀이냐 하니 그렇지 빙대대 얻어 듣지도 못해 all day 온도가라 운두에서 들어오지 시간이나 체크해란 마치 고지 옆에서 따라가라는 게 어떻게 난이도 오름 기믹이 어렵나 패턴이 강소리 나면은 그게 고드름 큐렉 중복 다운 오니 주요 근데 싫고 다운 이름 증명 상잘 보면 넌 참을 수 없는 새끼 대신 상잘 갔더니 빠는 그리 savage 이거 왜 깠냐니 도파민이 savage 투도 말고 너네 집중이나 해라 damage 메론이 10명이었으면 250이지 250이면 에다가 25개지 25개면 영웅이 25개지 뒤집어 보면 이게 김은지 우습지 메론이 10명이었으면 250이지 250이면 에다가 25개지 25개면 영웅이 25개지 뒤집어 보면 이게 김은지 우습지